안녕하세요, 나TV의 한나나, 두나나, 세나나입니다. 와, 오늘은 오랜만에 돌아온 아스무르. 근데 와. 안경 쓰고 찍는 건 처음인데. 저희가 맞아요. 먹어볼래요. 일단은 블럭 젤리하고 하리보 젤리, 젤리, 새콤짱 새콤짱 포도 맛, 맛, 추파춥스 드립니다. 먼저 제가 먹어볼 테니까 잠시만 하나 나와봐요. 자, 일단은 블럭 젤리죠. 오, 이거 아까 죄송해요. 블럭 젤리는요. 아, 나 먼저 먹을게. 알겠죠. 이거를 이렇게 끼울 수 있는 블럭 젤리입니다. 나 이거 해야겠다. 그리고요, 블럭 젤리도 먹어보겠다. 두나나 먹어보세요. 네. 두나나도 먹어야. 야, 나 안 찍냐? 맛있다. 이거 누구 카메라죠? 응? 한난. 하나 드세요. 저도 드시고 있는데. 주려고. 오. 새콤짱. 아니, 전 이거 먹을래. 하리보 젤리? 하이브 젤리. 먹는 거. 제가 드릴게요. 새콤짱 먹어보세요. 새콤짱 먹어볼게요. 준나 씨 너무 평화로운데요. 하이브 젤리 하나. 맛있죠? 여기 올려놔요. 그래요? 원, 투, 쓰리, 포. 원, 투, 쓰리. 아, 근데 저 두나나야, 세나나야. 근데 내 나나도 있어. 요거? 듀오. 아. 뭐 두나나, 세나나까지는 괜찮은데 네 나나가 깜짝이야. 헤이. 아, 들어. 세나나가 실종되었습니다. 여기 있는데요? 아, 나 이빨 아파. 응? 말 아프려고? 어. 야! 야, 좀 하는 거야, 세상아! 나가지 마세요. 나가지 마세요! 근데 이거 악플 많이 달릴 것 같은데. 왜? 아파? 여러분 안녕. 2탄으로 돌아오겠습니다.